ఉత్తరప్రదేశ్లోని సుల్తానాపూర్లో యుద్ధ విమానాలు ఎక్స్ప్రెస్ వే పై ప్రాక్టీస్ చేశాయి. పూర్వాంచల్ ఎక్స్ప్రెస్ వే పై ఎయిర్ బస్ C-295 జాగ్వార్ ఫైటర్ జెట్స్ టేకాఫ్ అండ్ ల్యాండింగ్ జరిగింది. పూర్వాంచల్ ఎక్స్ప్రెస్ వే పై భారత వైమానిక దళం గతంలో యుద్ధ విమానాల అత్యవసర ల్యాండింగ్ కసరత్తులు జరిపింది. సుల్తాన్పూర్ సమీపంలోని అహీరోలా వద్ద ఎక్స్ప్రెస్ వే పై సుమారు 3.2 కిలోమీటర్ల పొడవైన ఎయిర్ స్ట్రిమ్ ను నిర్మించారు. శక్తివంతమైన యుద్ధ విమానాలు ల్యాండ్ అయ్యేలా సౌకర్యాలను కల్పించారు. యుద్ధ సమయాల్లో లేదా అత్యవసర పరిస్థితుల్లో యుద్ధ విమానాలు దూసుకొచ్చేందుకు వీలుగా ఎక్స్ప్రెస్ వేను రన్వేలుగా మార్చి యుద్ధ విమానాలు దూసుకెళ్లేందుకు వీలుగా కేంద్రం ఈ ఎయిర్ స్ట్రిప్ ను అభివృద్ధి చేస్తోంది. ఉత్తరప్రదేశ్లోని సుల్తాన్పూర్లో యుద్ధ విమానాలు ఎక్స్ప్రెస్ వే పై ప్రాక్టీస్ చేశాయి. పూర్వాంచల్ ఎక్స్ప్రెస్ వే పై ఎయిర్ బస్ C-295 జాగ్వార్ ఫైటర్ జెట్స్ టేకాఫ్ అండ్ ల్యాండింగ్ జరిగింది. పూర్వాంచల్ ఎక్స్ప్రెస్ వే పై భారత వైమానిక దళం గతంలో యుద్ధ విమానాల అత్యవసర ల్యాండింగ్ కసరత్తులు జరిపింది. సుల్తాన్పూర్ సమీపంలోని అహీరోలా వద్ద ఎక్స్ప్రెస్ వే పై సుమారు 3.2 కిలోమీటర్ల పొడవైన ఎయిర్ స్ట్రిప్ ను నిర్మించారు. శక్తివంతమైన యుద్ధ విమానాలు ల్యాండ్ అయ్యేలా సౌకర్యాలను కల్పించారు. యుద్ధ సమయాల్లో లేదా అత్యవసర పరిస్థితుల్లో యుద్ధ విమానాలు దూసుకొచ్చేందుకు వీలుగా ఎక్స్ప్రెస్ వేను రన్వేలుగా మార్చి యుద్ధ విమానాలు దూసుకెళ్లేందుకు వీలుగా కేంద్రం ఈ ఎయిర్ స్ట్రిప్ ను అభివృద్ధి చేస్తోంది.